గత వారం రోజులుగా ఈ తుఫాను ఎఫెక్ట్తో పంట మీద ఉన్నటువంటి పొలాలు పూర్తిగా దెబ్బతిన్నాయి. ఈ తుఫాను చిత్తూరు జిల్లా, నెల్లూరు జిల్లా, ప్రకాశం, గుంటూరు, కృష్ణా జిల్లా, అదేవిధంగా పాత వెస్ట్ గోదావరి, ఈస్ట్ గోదావరి అన్ని జిల్లాలని కూడా అతలాకుతలం చేసింది. గాలులు, వానతో పంట పొలాలు మునిగిపోవటం, వాళ్ళకి పండించినటువంటి పంటకి గతంలో అయితే కనుక 40 బస్తాలు, 45 బస్తాలు, 50 బస్తాలు కూడా పండేటువంటి వ్యవసాయ భూములు ఈల్డింగ్ తగ్గిపోయి 10 ఎకరాలు తగ్గి నష్టపోయేటువంటి పరిస్థితి ఉంది. అయినప్పటికీ ముఖ్యమంత్రి గారు ఈ తుఫాన్ మీద ఎప్పటికప్పుడు కలెక్టర్లకి ఆదేశాలు ఇవ్వటం, ఎక్కడైతే పంట నష్టపోయిందో వాటినన్నింటినీ కూడా నమోదు చేసుకోమని చెప్పడం. ఈరోజు రేపు ముఖ్యమంత్రి గారి పర్యటన ఖరారు కావస్తుంది. ఆయన కూడా ఏరియల్ సర్వే చేసి ఎక్కడో చోట పరిశీలించి అధికారులకి ఆదేశాలు ఇస్తారు. డెఫినెట్గా మేము ముఖ్యమంత్రి గారికి ఇక్కడ ఉన్నటువంటి పరిస్థితిని తెలియజెప్పాము. తప్పకుండా రైతులను ఆదుకునేటువంటి విషయంలో ఎటువంటి తారతమ్యాలు లేకుండా 100% వాళ్ళకి ₹1 కూడా నష్టం లేకుండా మనం ప్రభుత్వం నుంచి సహాయ సహకారాలు అందిద్దామని చెప్పారు. అదేవిధంగా ఈ పైరు వేసుకున్నటువంటి పైరు కూడా దెబ్బతింది. దానికి విత్తనాలు కావచ్చు, లేకపోతే ఆ విత్తనాలని ఆర్బీకేల ద్వారానే సప్లై చేయాలని చెప్పి నిర్ణయం తీసుకున్నారు. రేపు ఎల్లుండి నుంచి ఆర్బీకేల దగ్గర విత్తనాలు కూడా పెట్టమని చెప్పి ఆదేశాలు ఇచ్చారు. దాని మీద సబ్సిడీ కూడా ఇవ్వాలని చెప్పి రైతాంగం కోరారు. ముఖ్యమంత్రి గారు కూడా పెద్ద మనసుతో వాళ్ళు అడిగిన దానికన్నా ఎక్కువే చేద్దామని చెప్పి ఆ నిర్ణయం తీసుకున్నారు. రేపు ముఖ్యమంత్రి గారి పర్యటన రేపు ఎల్లుండి ఉంటుంది. తప్పకుండా వైఎస్ జగన్మోహన్ రెడ్డి గారి ప్రభుత్వం రైతు సంక్షేమ ప్రభుత్వం. నేను అభిప్రాయపడుతున్నాను, 100% రంగు మారిపోయినా, లేకపోతే అవి పనికొచ్చినా పనికి రాకపోయినా ధాన్యాన్ని ఎంఎస్పి ధరకి కొనాలని చెప్పి నిర్ణయం తీసుకుంటారు. ఎందుకంటే గతంలో కూడా ఇటువంటి విపత్కర పరిస్థితులు వచ్చినప్పుడు ఆ ధాన్యం ఏ రకంగా ఉన్నా కూడా తీసుకోవాలని చెప్పి నిర్ణయం తీసుకున్నారు. అదేవిధంగా విత్తనాలను కూడా సబ్సిడీకి ఇస్తారు. రైతాంగం ఎవరు కూడా ఆందోళన పడాల్సినటువంటి అవసరం లేదు. రైతులు గతంలో మనం చూసినట్లయితే వాళ్ళు పండించినటువంటి ధాన్యం గవర్నమెంట్ తీసుకుంటే నెల, 2 నెలలు, 3 నెలలు, 4 నెలలకు కూడా డబ్బులు ఇచ్చేటువంటి పరిస్థితి లేదు. ఈరోజు 5వ తారీఖు అర్ధరాత్రి వరకు తీసుకున్నటువంటి ధాన్యానికి నిన్న సాయంత్రమే డబ్బులు పడినాయి. అంటే 24 గంటల్లోపు డబ్బులు వేసేటువంటి కార్యక్రమం కూడా చేస్తున్నారు. మ్యాక్సిమం 48 గంటల్లో రైతాంగానికి డబ్బులు ఇచ్చేటువంటి కార్యక్రమం చేస్తున్నారు. తప్పకుండా రైతులు అయితే కనుక ఎవరు ఆందోళన చెందాల్సినటువంటి అవసరం లేదు. మీకు ఎంత నష్టం వచ్చినా, ఆ ధాన్యం ఏ రంగులో ఉన్నా, ఆ ధాన్యం ఎలా ఉన్నా కూడా తప్పకుండా గవర్నమెంట్ సివిల్ సప్లైస్ డిపార్ట్మెంట్ తీసుకుంటుందని చెప్పి భరోసా కల్పించమన్నారు. ముఖ్యమంత్రి గారు రేపు కానీ ఎల్లుండి కానీ ప్రకటన చేస్తారు.